꾸꾸. 다섯 개씩. 가득이 5개. 까베 5개. 4개. 이거 뭐예요, 거꾸로? 어머, 네 드릴 거. 네? 다섯 개씩. 가득이 5개. 까베 5개, 파크너츠 3개. 4개. 예, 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 예. 가득이로 5,000원. 잠시만요. 기다려주셔야 돼요. 손 닦아야지, 손 닦아야지. 네. 안녕하세요. 잠깐만요. 자, 5개를.
먹는데 7,000원. 7,000원. 그 가장이 한 바퀴 7,000원. 그러면 내가 뭐 놓고 오잖아. 그러면 그거 사람들 이런 데 그것도 뭐 보이고 안 통하자 그런 게 여기서 되게 있는 데를 딱 갖다 붙여. 네 개요. 한 6개. 어디 주고 하려고. 네네. 어디 포장? 한 개만. 이거 하나 두개 가져갈게요. 컵에다 넣어주세요. 이거 2개요? 좀 기다리세요. 컵에다 넣어갈 거예요. 전개사. 그러면 5,500원. 두 개 하나요? (9,500원이요)